숨 한번 들이마십시다. 후. 다시 힘 뺄게요. 나중에 머리 한번 닦아 들어볼래요? 머리카락은 이렇게 뺄게요. 네. 좀 불편하지만 머리 한 번만 더 들고 마지막 내립시다. 됐어요. 숨 한번 들이마실게요. 후. 탭을 양쪽 탭을 잡아주세요. 예, 그냥 손으로 잡아당기는 것보다 조금 강하기 때문에 조금 네. 찌릿찌릿할 수 있습니다. 네. 다시 코로 숨 들이마시고 입으로 내뱉읍시다. 후. 코로 숨 들이마시고요. 입으로 내쉴 때 조금 뻐근할 수 있어요. 저릿저릿할 수 있습니다. 후. 자, 다시 양쪽 무릎 구부리세요. 허리 살짝 띄우고 내리고 됐어요. 숨 들이마실게요. 목에 힘 빼요. 후. 잡아당기기만 할게요. 긴장하지 마시고 편하게. 숨 들이마시고 입으로 내뱉고 후. 자, 코로 숨 들이마시고요. 입으로 내뱉으세요. 후. 찌릿찌릿합니다. 살짝. 자, 머리 한 번만 더 듭시다. 내리시고. 머리 찌릿찌릿하죠? 네. 호흡 조금 하고 계세요. 그냥. 호흡 조금 하고 계세요. 혹시 등 한번 틀 수 있어요? 등. 네. 내립시다. 한번 묶읍시다. 네. 그 다다가 좀 웃기긴 한데 좀 묶을게요. 팔 뺄까요? 네? 팔 팔 빼셔도 되고 편한 대로 하세요. 이게 지금 너무 괜찮아요. 괜찮아요. 자, 머리 한 번만 더 드세요. 내립시다. 숨 들이마실게요. 후. 조금 강합니다. 네. 벨트도 착용했고 조금 더 강해요. 숨 들이마실게요. 후. 찌릿찌릿합니다. 숨 들이마시고 편하게 후. 천천히 놓을 거예요. 그래도 찌릿찌릿할 겁니다. 됐어요. 제가 머리 뺄게요. 제가 머리 뺄게요. 네. 팔을 안 건들 거고요. 어깨 부분만 살짝 할 건데 네. 이렇게 하고 이렇게만 있어요. 네. 이렇게 힘 더 빼도 돼요. 내려놔도 되겠잖아요. 이쪽 방향으로 살짝 글라이딩 할 거거든요. 네. 이렇게 살짝. 이 정도 느낌만 할게요. 네. 그냥 느낌 살짝 이 정도만 많이 안 할게요. 하나, 둘, 셋. 한 번 더. 3초. 하나, 둘, 셋. 됐어요. 손 천천히 내려놓고요. 오른쪽으로 조금 놓을 수 있는 것 같아요. 오른쪽으로 조금 됐어요. 네. 오른쪽 다리 한번 들어봐요. 내립시다. 내립시다. 됐어요. 그렇게 있으세요. 자, 그대로 힘 빼고 있어요. 힘 빼고 계세요.
어깨 찝히는 사람한테 좋아요. 어. 좀 웃기긴 하지만 이렇게 걷는 모션 자체를 이렇게 취하면서 네. 땡긴 자세에서 견인된 자세에서 이렇게 왔다 갔다 하거든요. 아. 그러면 걸을 때 찝히시는 분들은 그 걸을 모션 자체가 걷는 모션을 할 때 찝히기 때문에 그 상태를 전체 다 다리 자체를 벌려놓는 거예요. 고관절 자체를. 아. 그 걸을 때 찝히면 통증도 있는 거예요. 네, 찝히는 게 계속 찝히면 음. 찝히다 보면 염증 자체가 발생하거든요. 아. 그래서 그 근본적인 원인 자체를 해결해야지만 염증이 다운될 수 있어요. 그 주사 같은 거 맞고 이런 거는 네. 순간적으로 염증 자체가 좀 다운될 수는 있지만 어쨌든 이 근본적으로 계속 염증이 발생하는 원인 자체를 해결해야지만 네. 자, 됐습니다. 너무 많이 하지 않을게요. 이렇게 냈고 자, 다리 한번 들어주세요. 내립시다. 호흡 편하게 조금 해주세요. 그 상태로 바로 할게요 그냥. 네. 팔 살짝 주시고 자, 이렇게 살짝 합니다. 고개 왼쪽. 오늘은 운동 그 상부 쪽 안 하고 와서 좀 덜 네. 아파하시네요 확실히. 가슴을 네. 못해요 요즘. 수술해야 돼서. 네. 근데 수술도 해야 돼요? 네 해야 될 것 같아요. 될 것 같아요. 근데 뭐 하다가 다쳤다 했죠? V 스쿼트에서 스쿼트 떨어졌죠. 하다가 하필 또 운동하다가 다쳤네요. 네. 약하게 할 거예요. 네. 지금 당장 너무 더워가지고 수술 못 한다고. 더워서? 네, 제가 지금 이 날씨에 못 하겠다고. 겨울에 해도 되냐고 하니까 그래 네. 그럼 마음대로 하래요. 그러면서 이제 네. 한번 수술하기 전까지 지켜보자고. 네. 운동을 붙을 수도 있으니까. 네. 아 근데 시간이 너무 많이 흘렀다 그쵸? 네. 작년 11월달이었어요. 근데 진짜 안 붙을 줄은 진짜 몰랐어요. 운동 계속 하셔서 그런 네. 것 같은데 좀 맞아요. 조금 붙으려고 줄이셔야 될 것 같은데. 맞아요. 그래서 가슴 어깨 운동은 아예 못해요. 그 제가 하지 말라고 했잖아요 계속. 제 말 들었어요 그때. 네. 그거 하면 안 될 것 같다 계속 했잖아요. 네. 자, 아픕니다. 네. 다시. 좀 무리 갈 수 있어서 엘보 잡고 할게요. 네. 살짝만 누를게요 이렇게. 자, 조금 수직 방향으로 누르면 좀 아플 거예요. 3초 하나, 둘, 셋. 아 그래도 확실히 광배 운동 하신 분이라서 광배가 잡기가 제가 편하네요. 네. 아플 겁니다. 근데 이쪽 운동을 많이 하셨기 때문에 네. 눌렀을 때 통증 자체는 더 있겠죠 아무래도. 자, 마지막 한 번 더 쭉 만세 쭉. 반대쪽도 할 거예요. 이렇게 내려놓고 이렇게 돼요. 운동 안 하시는 분들은 안 아파하세요? 아니 아프죠. 그 견갑 하근 자체는 네. 구분등이 좀 있으신 분들. 그러니까 저희가 이제 각도 자체가 일정 각도보다 앞으로 더 많이 나간 사람들 그런 분들이 견갑골 자체가 앞으로 좀 스케줄보다 좀 더 많이 나가신 분들 그런 분들이 견갑 하근 자체가 단축돼요. 그리고 정각은 갈비뼈 옆쪽에 붙어 있는 정각은 이런 데가 단축되기 때문에 그런 분들은 그런 부분을 많이 풀어주면 조금 통증이 해소되거나 좀 가벼워지죠. 근데 아까 전에 나윤 씨가 더 아픈가 이렇게 물어봤잖아요. 근데 그렇진 않은 것 같은 이유가
저희가 무조건 근육 자체가 단축돼야 이게 늘어나서 약해져도 통증은 똑같이 일어나거든요. 그래서 이게 눌렀을 때 단축된 사람만 이렇게 눌렀을 때 아픈 건 아니고요. 약해진 사람도 아플 수 있어요. 그리고 정상인 사람도 아프면서 좀 약간 시원하면서 아플 수 있고. 살살 누를게요. 이렇게. 자, 한 번만 수직 방향으로 들어갑니다. 아픕니다. 됐습니다. 옆으로 만세 하면서 이렇게 들어갈 거예요. 하나, 둘, 셋. 자, 손가락이에요. 손가락 한 번만 누를게요. 왼쪽 하나, 둘, 셋. 됐습니다. 자, 다시 손 이렇게 펴주고 이렇게 살짝 앞으로 말아주세요. 네. 조금 말고 계세요. 네. 벨트 좀 풀어드릴게요. 잠시만 계세요. 네. 나연씨 저쪽 바라보고 옆으로 한번 누릅시다. 옆에 계시고. 나연씨 밑으로 좀 많이 마셔야 돼요. 많이. 그리고 뒤로 조금만 더. 뒤로. 조금 더. 됐습니다. 네, 그대로 있으세요. 나연씨 손 한번 주세요. 힘 빼고. 살살. 만세. 많이 안 할게요. 네. 네, 나연씨 앞으로 조금만 갑시다. 그 상태로 앞으로 조금만 갈게요. 나연씨 이 자세 될지 모르겠는데 일단 한번 해볼게요. 안 되면 중지할게요. 네.
머리 한번 들고요. 일어나서 어깨 조금 돌리고 다시 시작할까요? 여기 한번 일어나 주세요. 한번 완전 일어나 주시고 이제 벨트가 없어서 네, 여기 머리 하시고 하늘 바라보고 누우시고 배 살짝 올려주시면 됩니다. 밑으로 좀 내려가세요. 살짝. 됐습니다. 조금 덜 뜨거운 상태에서 할게요. 이 온도는 계속 올라갈 겁니다. 나영 씨는 바로 운동 시작했어요? 어렸을 때부터? 아니요, 저 원래 다른 거 하다가 하신 거예요? 20살 때부터 하긴 네. 했는데. 네네. 운동을요? 그쵸. 원래 뭐 꿈이 운동 아, 쪽이었어요? 아니요. 그러면 원래 꿈은 뭐였는데요? 궁금했어요. 원래는 저 항공과였어요. 항공과였어요? 네, 대학생 때. 그 항공과는 본인이 원해서? 그쵸. 근데 되게 잘 어울리시는데 왜 안 했어요? 그거 하면 스튜어디스 하시는 거 아니에요? 맞아요. 그래서 동기들 중에도 네. 된 친구들 많고. 된 사람 많아요? 네. 네. 아니 근데 진짜 잘 어울려요. 농담 아니에요. 그래요? 네. 그런 얘기 많이 안 드셨어요? 키도 크시고 그쵸. 그래서 더 그러신 분들. 고등학생 때부터 그런 소리를 들었어가지고 한번 해볼까 네. 해서. 근데 왜 갑자기 생각이 바뀌었어요? 그냥 너무 아픈 과거사 이런 거 아니죠? 아니, 갑자기 울고 그러시면 안 돼요. 알겠죠? 저는 비행기 타는 거 되게 무서워하거든요. 네. 그래서 스튜디오스 이런 기장이나 이런 데 계신 분들 그 막 해외여행 이렇게 해외여행은 아닌데 막 이렇게 여행 뭐지 이렇게 출국하고 할 때 네. 엄청 장거리로 막 이렇게 하잖아요. 네. 그런 사람들 되게 대단한 것 같아요. 좀 비행기 공포증이 있어요. 왜 공포증이 왜 있으세요? 어렸을 때부터 있었어요. 완전 아기 때부터 있었어. 트라우마 있는 건 아니죠? 그 예전에 그 방송사에서 이 비행기가 이렇게 출발하는 이런 엔진 소리 내면서 출발하는 그런 광고 자체가 있었는데 네. 그거를 어렸을 때 좀 잘못 들었나 봐요. 그래서 그거를 듣고 나면 항상 장롱 안에 막 숨었거든요. 네. 그 뒤로 계속 비행기를 무서워했죠. 네. 전생에 뭐 비행기 타다가 뭐 좀 그런 일이 있었나? 그러게요. 그러니까요. 아무튼 그래서 비행기를 잘 못해요. 한 3시간 이상 못하는 것 같은데 3시간 탈 때도 거의 약간 식은땀 흘리면서 타는 것 같아요. 네. 근데 이런 분 많지 않아요? 많은 처음 거 봤어요, 저는. 처음 봤다고요? 네. 아니요, 이런 사람 많아요. 근데 3시간 이상은 저도 잘 못하겠더라고요. 왜요? 몸이 힘들어가지고. 몸이 힘들어서 고문당하는 거. 더 좋은 클래스로 타셔야겠네요. 맞아요. 장거리 가려면. 저도 아직 그 좋은 거를 안 타봐서 좋은 거 타면 또 괜찮을 수도 있을 것 같기도 하고. 배 터치됩니다. 네.
마지막입니다. 잠시만요. 네. 자, 잠시만요. 자, 나연 씨 천천히 한번 일어나시고 허리 쪽 조금만 더 오늘 마무리할게요. 네. 허리 쪽은 안 하고 엉치 쪽이나 이런 데 조금만 더 하고 마무리합시다. 알겠죠? 네. 자, 나연 씨 요거 베개 베시고 저쪽으로 옆으로 한번 누르세요. 네. 네. 뒤로 조금만 더 와주세요. 스탑. 됐습니다. 벨트가 없어서 잠시만요. 네. 무릎을 조금만 더 구부리세요. 무릎 스탑. 됐어요. 네. 합니다. 아픕니다. 어제 하체 어디 있어요? 어차피 다 다 했겠죠? 다 네. 했죠. 아프겠네요. 오늘. 제가 일부러 자꾸 운동 한 부위만 하는 건 아닌데 약간 타이밍이 조금 걸리네요. 네. 자, 아픕니다. 우와. 한쪽 하나, 둘, 셋. 됐습니다. 그대로 계세요. 제가 할 거예요. 네. 다시 오른쪽 무릎을 조금 더 가슴 쪽 조금 더 당길 수 있어요. 됐어요. 스탑. 됐어요. 아픕니다. 네. 아플 거예요. 네. 다시 아픕니다. 아픕니다. 세 번만 칠게요. 수직 방향으로 아래쪽으로 이렇게 한 번만 누를게요. 하나, 둘, 셋. 왼쪽 무릎 살짝 구부리세요. 다시 왼쪽 무릎 살짝 구부리고 팔 힘 빼고 이렇게 편하게 내려놓고 있어요. 좀 이렇게요. 초 하나, 둘, 셋. 됐습니다. 나중에 저랑 같이 하는 거 함께 할 건데요. 이 상태에서 제가 하나, 둘, 셋, 넷 이렇게 하면 그냥 하나, 둘, 셋, 넷 그냥 가슴 좀 당기면 돼요. 그냥 네. 이게 끝이에요. 이 폈다가 하나, 둘, 셋, 넷, 네. 다섯 끝범위에서 3초 정도 버티시면 돼요. 네. 요까지 왔다가 알겠죠? 네. 잠깐만 있어요. 그 마지막에 손으로 당겨서 가슴 좀 당겨도 괜찮습니다. 해볼게요. 약하게 할 거예요. 자, 해봅시다. 무릎 한번 구부려볼게요. 하나, 둘, 셋, 넷, 3초 유지. 다시 편하게 피세요. 다시 한번 당겨보세요. 하나, 둘, 끝까지 안 펴도 됩니다. 셋, 넷, 당기기만 당겨주세요. 다섯. 다시 내려놓고 다시 하나, 둘, 셋, 넷, 다섯. 다시 펴세요. 하나, 둘, 셋,
하게 하나, 둘, 셋, 넷, 다섯. 됐습니다. 우리 반대되는 동작도 한번 해볼 거예요. 이거만 하고 집에 갑시다. 알겠죠? 이거만 하고 집에 가요. 자, 라이언 씨 무릎 한 번만 살짝. 됐어요. 다시 이번에는 이렇게 당긴 상태에서 이렇게 좀 어려워요 동작이. 하나, 둘, 셋, 넷 밀어요. 이렇게 4, 6, 7 여기까지 이렇게 할 건데 왼쪽 골반 뒤로 더 빼세요. 됐어요. 네. 무릎을 살짝 왼쪽으로 좀 더 구부리셔야지 편합니다. 그 상태에서 하나, 둘, 셋, 넷, 다섯 이렇게만 하시면 돼요. 한번 해볼까요? 자, 잠깐만요. 제가 여기 잡아 뜯으면서 할 거거든요. 자, 한번 해볼까요? 하나, 둘, 셋, 넷, 다섯. 힘 뺄게요. 다시 제자리. 자, 한 번 더. 하나, 둘, 셋, 넷, 다섯. 자, 제가 다섯을 들 테니까 천천히 다섯에 맞춰서 들어야 됩니다. 시작. 하나, 천천히 둘, 셋, 넷, 다섯. 힘 뺄게요. 두 번만 더 하고 집에 갑시다. 자, 하나, 둘, 셋, 넷, 다섯. 힘 뺄게요. 잠깐만, 배꼽 위치 한 번만 잡죠. 됐어요. 자, 마지막. 하나, 둘, 셋, 넷, 다섯. 3초. 하나, 둘, 셋. 됐어요. 됐습니다. 자, 라연 씨 일어납시다. 자, 일어납시다. 완전 일어납시다. 다음에는 어디 운동하고 올 거예요? 다음에요? 거기에 맞춰서 좀 테크닉을 준비해. 하체일 것 같아요. 하실 것 같아요. 알겠습니다. 자, 라연 씨 그러면 마무리할게요. 골반 조금 돌려주시고요. 편하게 천천히 돌려주세요. 반대쪽으로도 돌려주시고 어깨도 조금 돌려주시고요. 앞으로도 돌려주세요. 자, 목도 좀 돌립시다. 목도 좀 풀어주세요. 마지막으로. 네, 라연 씨 오늘 치료 여기까지만 하겠습니다. 네. 고생 많으셨습니다. 수고하셨습니다. 수고하셨습니다.